บ่ได้มาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ พ้อกับลุงดมเล่าเรื่องผีมื้อนี้ รายงานตัวคุณผู้ฟังครับ 19 นาฬิกา วันศุกร์ วันเสาร์อาทิตย์ พ้อคุณผู้ฟังอยู่นี่ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจกับผู้จัดครับ คือเก่าครับ ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริง เหตุการณ์จริง เรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องสยองขวัญ พ้อคุณผู้ฟังอยู่นี่ครับ มื้อนี้สิพาคุณผู้ฟังทุกท่านมาฟังเรื่องราวของคนที่เกิดในแต่ละปีแต่ละเดือน ว่าสิมีความสำคัญ มีแบบใด เหตุการณ์แบบใดเกิดขึ้นอยู่กับคนปีนั้นๆ กับคนปีนั้นๆ ครับ มื้อนี้พาคุณผู้ฟังมาฟังชะตาของคนที่เกิดในเดือนมีนาคม ประจำ พ.ศ. 2569 ครับ กับเรื่องราวเหตุการณ์ที่เกิดขึ้น ณ ปัจจุบันครับ พาคุณผู้ฟังไปฟังเรื่องความเชื่อคนที่เกิดในเดือนมีนาคม ตามความเชื่อโบราณของคนอีสานครับ เดือนมีนาคมเป็นเดือนที่อากาศร้อน อากาศแปรปรวนครับคุณผู้ฟัง สำหรับคนที่เกิดในเดือนมีนาคม ดวงชะตาภายในปี 69 เกิดขึ้นแบบนี้ครับ ผู้เฒ่าผู้แก่ในภาคอีสานเคยเว้าไว้ว่า คนที่เกิดในเดือนมีนาคมนี่แหละ ตอนที่ลมแล้งใกล้เข้ามา แล้วก็ฝนก็เริ่มสิเข้ามาละ ดวงของคนที่เกิดในเดือนนี้เป็นดวงแข็ง แต่ชีวิตบ่เคยอยู่แบบสุขสบายครับ เดือนมีนาคมเป็นเดือนที่ฟ้าดินเปลี่ยนฤดูกาล ลมร้อนปะทะลมฝน ผีป่า ผีบ้าน ผีเฮือน ยังเฝ้าเบิ่งดวงชะตาของคนที่เกิดในเดือนนี้ คนที่เกิดในเดือนนี้ครับ ตามความเชื่อโบราณของคนอีสาน ถือกำเนิดมาพร้อมกับดวงไฟ แต่ถูกห่อหุ้มด้วยลมหรือว่ากรรมเก่านั่นเอง ตอนแรกเกิดของคนที่เกิดในเดือนนี้ครับ เด็กที่เกิดในเดือนนี้เป็นเด็กที่ผีเฝ้ามอง ผีเฝ้าเบิ่ง เด็กน้อยที่เกิดในเดือนนี้มักเป็นคนที่เลี้ยงยาก ฮ้องไห้ตอนกลางคืน เลี้ยงยากครับ เวลากลางคืนก็นอนสะดุ้งง่าย แบบถ้าโตมาจักหน่อยก็สิบอกว่าฝันแปลกๆ ประมาณนั้นแหละครับ คนเฒ่าคนแก่เพิ่นเล่าให้ฟังว่า เด็กน้อยเกิดในเดือนนี้ มีผีตาผียายคอยเฝ้ามอง ปกปักรักษาอยู่ ดวงเด็กน้อยคนที่เกิดในเดือนนี้ เพิ่นบอกว่าเด็กน้อยคนที่เกิดในเดือนนี้ เป็นเด็กน้อยที่ดวงแฮง มีของติดตัวมาแต่ชาติปางก่อนหรืออดีตชาตินั่นเอง ถ้าบ่ได้จัดพิธีอิหยัง บ่ว่าสิเป็นมีพิธีสู่ขวัญบายศรีอิหยังก็แล้วแต่ เอ่ยชื่อบรรพบุรุษ ให้บรรพบุรุษรับรู้ เด็กน้อยคนนี้อาจสิโต อาจสิใหญ่ มาพร้อมกับความอ่อนไหว เมื่อยง่าย ใจคิดหลายคิดลึก แต่ผ่านวัยเด็กไปได้ ผ่านวัยเด็กน้อยไปได้ ดวงสิเริ่มแข็ง เหมือนกับว่าเป็นยังกับไม้พะยุงนั่นเองครับคุณผู้ฟัง วัยเติบโตหรือว่าวัยใหญ่ขึ้นมาจักหน่อยหนึ่ง คนในวัยนี้คิดหลายคิดลึก แต่เว้าน้อย คนเกิดเดือนมีนาคมมักเป็นคนคิดหลาย คิดหลายกว่าเว้า เพิ่นว่าแบบนี้ครับ มองโลกต่างจากคนอื่นๆ ตามตำราโบราณของคนอีสาน เพิ่นบอกว่าเป็นคนที่มีครู มีวิญญาณผู้คุ้ม มีผีวิญญาณคอยคุ้มครองนั่นแหละครับ หรือว่ามีเทวดาคอยคุ้มครอง แต่ชีวิตต้องลำบากก่อน ก่อนสิได้ดี ช่วงวัยเรียนครับ วัยเรียนทำงาน สิเจออุปสรรคแปลกๆ เหมือนกับว่ามีอิหยังเข้ามาขวางอยู่เสมอๆ เฮ็ดหยังก็บ่สำเร็จ เหมือนกับว่ามีหยังมาขวางมากั้นอยู่ตลอดเวลา ถึงสิเรียนเก่ง แต่บ่มีคนเห็น ถึงสิทำงานดี แต่ได้ช้า ขยัน แต่บ่ได้รวยเร็วครับ นี่คือด่านกรรมแรกของคนที่เกิดในเดือนนี้ ถ้าอดทน ชะตาสิเริ่มเปิด หลังจากที่อายุตั้งแต่ 32 ถึง 36 ปีครับ ในเรื่องดวงการงานการเงิน ดวงการงานการเงิน ดวงหาเงินเก่ง แต่เก็บเงินยาก คนอีสานโบราณเพิ่นเว้าแบบชัดเจน เว้าแบบชัดๆ คนเกิดในเดือนมีนาหาเงินเก่ง แต่เงินบ่ค่อยอยู่กับเจ้าของเอง เหตุผลเพราะว่าเป็นคนที่ใจอ่อน ซ่อยคนง่าย แบกรับภาระคนอื่นเขาหลาย ในปี 2569 นี่ครับ ดวงงานมีเกณฑ์เปลี่ยนบทบาท ฟังดีๆ นะครับ ดวงงานมีเกณฑ์เปลี่ยนบทบาท จากการเป็นลูกน้อง อาจสิเป็นคนรับผิดชอบ จากคนทำตาม ต้องตัดสินใจเองแหละครับ ในปีนี้ จากงานเดิม งานใหม่เริ่มหนักกว่าเก่า แต่งานใหม่เริ่มมั่นคงกว่างานเก่าครับ ทั้งดวงการเงิน ดวงการเงินของคนที่เกิดในเดือนนี้ เงินเข้ามาเป็นรอบๆ บ่ได้ขาดมือครับ แต่ต้องระวังเงินรั่ว เงินไหล เพราะว่าคนใกล้ตัวนั่นเอง อย่าให้ผู้ใดยืมเงินได้ง่ายๆ ในปีนี้อย่างเด็ดขาดเลยครับ ผู้เฒ่าสิสอนไว้ว่า ถ้าอยากให้เงินอยู่กับเฮาโดนๆ ให้ทำบุญกับผีบ้านผีเรือน ก่อนสิไปทำบุญที่วัดนั่นเอง ทำบุญกับผีบ้านผีเรือน เช่นผู้ใดนะครับ บรรพบุรุษ เจ้าที่เจ้าทาง คุณพ่อคุณแม่อยู่ในบ้าน ให้เฮ็ดบุญ หาข้าวหาน้ำ หาข้าวหาน้ำ เฮ็ดกับข้าวกับน้ำให้พ่อให้แม่กิน หรือว่าไหว้เจ้าที่เจ้าทาง นั่นก็คือผีบ้านผีเรือนนั่นเองครับ คุณผู้ฟัง ความรักของคนที่เกิดในเดือนนี้ เป็นคนที่รักจริง เจ็บจริง บ่ได้เผื่อใจอิหยังเลย เพิ่นว่าแบบนี้ครับ คนที่เกิดในเดือนมีนาคม เป็นคนที่รักลึก รักจริง และจำบ่เคยลืมครับ เจ็บแล้วก็ต้องจำนั่นแหละครับ เพิ่นบอกแบบนั้น ความเชื่อโบราณเพิ่นบอกว่า คนที่เกิดในเดือนนี้มักผูกดวงรักข้ามภพ ถึงสิเจอกันก็เป็นที่รักที่ผูกแฮง ตัดยาก เจ็บแล้วฝัง เอาไปง่ายๆ ครับ เป็นคนที่เจ็บแล้วจำนั่นเอง ในปี 2569 ความรักมีอยู่สองทางอย่างชัดเจนครับ เห็นอย่างชัดเจนเลยว่าความรักมีสองทาง คนที่มีคู่ เอาสำหรับคนที่มีคู่อยู่แล้ว ต้องระวังเรื่องคำเว้าเจ้าของ ระวังเรื่องอารมณ์ อารมณ์เก็บกด ถ้าผ่านกลางปีไปได้ ความรักสินิ่งและยืนยาวนาน เพิ่นว่าแบบนี้ครับ สำหรับคนโสด ในปีนี้มีเกณฑ์เจอคนเก่า หรือว่าคนที่เคยพ้อกันแต่อดีตชาติ มาพ้อกันอีกครั้งหนึ่ง คนเก่า หรือว่าคนที่รู้จักกัน เคยเป็นเนื้อคู่กันเมื่ออดีตชาติ มาพ้อกันอีกครั้งหนึ่งในรอบปีนี้ครับ ความสัมพันธ์นี่อาจสิมาเร็ว แต่ต้องเบิ่งให้โดนๆ เบิ่งกันนานๆ เบิ่งกันยาวๆ เพิ่นว่าแบบนี้ คำเตือนโบราณของคนอีสานเพิ่นบอกว่า คนที่เกิดในเดือนมีนาคมนี่ อย่าไปย่างอยู่ทางสามแพร่งเวลากลางคืน อย่ารับของแปลกหน้าจากคนที่บ่ฮู้จัก อย่าไปลบหลู่คำเว้าคำจาของผู้เฒ่าผู้แก่ หรือว่าคนโบราณ ให้เชื่อให้ฟัง เพิ่นว่าแบบนี้ครับ ถ้าเฮ็ดได้ ดวงสิคุ้ม ชะตาสิยกขึ้น ชีวิตสิดีขึ้น แทบสิแบบบ่มีหยังมาขวางมากั้น ดีขึ้นตามลำดับ ดีขึ้นเรื่อยๆ ทุกอย่างสิมั่นคงครับ บทสรุปง่ายๆ ของคนที่เกิดในเดือนมีนาคม คนที่เกิดในเดือนนี้มีนาคม บ่แม่นคนที่มีดวงแบบง่ายๆ บ่มีคนที่แบบดวงฟลุกๆ แต่มีดวงที่ลำบากก่อน เป็นคนที่ดวงทน ดวงอึด และดวงยาวๆ ไปเลย ปี 2569 คือปีแห่งการตั้งหลัก ฟังดีๆ นะครับ ดวงของคนที่เกิดในเดือนมีนาคม เป็นปีที่ดวงแห่งการตั้งหลัก ถ้าผ่านปีนี้ไปได้ อีก 3 ปีข้างหน้าครับ ฟังดีๆ ครับ อีก 3 ปีข้างหน้า ชีวิตสิเปลี่ยนอย่างชัดเจน อันนี้ก็เป็นเรื่องราวของคนที่เกิดในเดือนมีนาคม นำมาเล่า นำมาเว้า ให้คุณผู้ฟังได้ฟังกัน กับเหตุการณ์จริง เรื่องจริงเกิดขึ้นอยู่นี่ คุณผู้ฟังเชื่อบ่เชื่อก็ไปพิจารณาเอา ทบทวนเบิ่ง เข้ากับชีวิตเจ้าของบ่ ตรงหม่องใด จั่งใดก็ได้คอมเมนต์มา ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ คอมเมนต์มาใต้คลิปนี้ ตรงบ่ตรง มาคุยกัน มาแลกเปลี่ยนกัน มาคุยกันครับ ขอบคุณอีกครั้งหนึ่งของบันทึกเสียงรถทวนเรคคอร์ด เล่าโดยลุงดม เล่าเรื่องผี ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า EP หน้าครับคุณผู้ฟัง คลิปนี้ไปก่อน สวัสดีครับ